ভাবি, আমার জামাইর নামে বদনাম তুলতে অইলে 10 বার চিন্তা ভাবনা করিয়া তারপরে মাতিও। মাইনষে এখান কথা কয় নানি, ডাকর কথা কুনুদিন ফালাইবার নায়। যার যেই অভ্যাস কবু নাহি যায়, আর ঢুলে ঢুল না পাইলে পেটে বাড়ি আয়। আসলো দেশের কি প্রথা, উঠে গেছে মানবতা, মানুষে মানুষ হত্যা করে সর্বদাই। ভাই অইয়া ভাইরে মারে, ভাতিজারে এতিম করে, চাচা কইয়া ডাকলে পরে মুখটা না ফিরায়। বাহ। আসলো দেশের কি প্রথা, উঠে গেছে মানবতা, মানুষে মানুষ হত্যা করে সর্বদাই। মানুষে মানুষ হত্যা করে সর্বদাই। আসলো দেশের কি প্রথা, উঠে গেছে মানবতা, মানুষে মানুষ হত্যা করে সর্বদাই। বদর। হ্যাঁ। বদর রে, তোর গানর যে কথা, ওই যে গানটা যে গাইলে, ই কথার লগে তো আসলে বাস্তবর খুব মিল আছে। ওলা ও যে লেখছে, হে তো ধীরে ধীরে নি ঠান্ডা মাথায় লেখছে। ঠান্ডা মাথায় লেখছে। তুই বেশি দূর যাওয়া লাগতো না, তুই আমরার গ্রামো আয়। আমরার গ্রামো মনে কর ওই যে মনু ভাই আর জুনু ভাই, তারা দুই ভাই, তারার যে পরিবারটা। তারার বাপ কিন্তু খুব ভালা মানুষ আছলা। খুব ভালা মানুষ আছলা। হুনছি, আমার আব্বায় কইছে না। হায় হায়, ইটা তো আমি আর তুই কেনে, আস্তা দেশর মানষে জানে। কিন্তু তারার এই যে দুইও ভাই নানি, বিয়ার আগে অত সুন্দর মিলমিশ আছিল তারার, বিয়ার বাদেও নানি, মানে এটা কিলা জানি এটা বেড়া লাগি যায়। বেড়া লাগিয়া নানি খালি জাগা বেচের দুইও ভাই, কম্পিটিশন লাগি গেছে। কম্পিটিশন লাগাইয়া নানি জাগা বেচতে বেচতে এখন এমন এক অবস্থা অইছে, এখন তো আর মানে শেষ আর কিচ্ছু রইছে না। আর ই সবতার কন্ডলর গটি কে জানো? কে? চেয়ারম্যান। হ্যাঁ, ওটা তো চলের আমরার জামানা, বুঝছো নি? বর্তমান জামানাটা খুব কঠিন আইছে বা, বুঝছো নি? ও তুমি দেখো না কেনে, মানুষ আর মানুষ অইছে না। অইছে না। মানুষর স্বভাব ধীরে ধীরে নি ঠান্ডা কুত্তার লাখান অই গেছে। কুত্তার লাখান। ককটা কুত্তা এখান অইলে যেলা খাখরা খাখরি করে, ওলাখান মানষে খাখরা খাখরি করে। বিষয় তো ইটা না। বিষয় অইলো গিয়া দার বালি, কুড়ালর হিল, বান্দির লাত্তি, আর অইলো গিয়া তুমার গুলামর কিল। আমরার গুলাম অইলো গিয়া ও চেয়ারম্যান, বুঝছো নি? অগুর চক্করো আমরার মনু ভাই আর জুনু ভাই পড়ি গেছইন। অতার লাগি তারার সংসার ধ্বংস। অখন সবতার বাদে আমরার চকুর সামনে কিতা একটা পরিবার ধ্বংস অওয়াটা, মানে আমরা দেখাটা কিতা আসলে যুক্তির ভিতরে পড়ে না অযুক্তির ভিতরে পড়ে? ইটা কতখান আসলে মানে মানবতার দিকে যায়, মানে বুঝা যায় না? মানবতার মাঝে পড়ে না। ইগু কুনু সময় মানবতার মাঝে পড়ার কথাও নায়। কিন্তু ঢাকার একটা কথা আছে জানো, উচার উচ, নিচের নিচ, মা দেখিয়া ঝি আনিস। তারা দুইও ভাই যে বউ আনছে, এরা তো হকল কান্ডালের গটি, এরা লগে হকল সমস্যার মূল। যাই হোক, অখন তুমি আমারে ধীরে ধীরে নি ঠান্ডা কও চাইন, তারা দুইও ভাইর সংসারো কিতা এমন ঝামেলা শুরু অইছে, অখান তো একটু পরিষ্কার করিয়া কও তুমি আমারে। ওই পরিষ্কার করি আসলে কওয়া দরকার। তে আমি কই, তুই ধীরে ধীরে নি ঠান্ডা হুন। দেখো চাইন অবস্থা, কই বারইয়া গেলা, একবারটা কইয়াও গেলা না। ও দেখো, ও আনু, আনু রে, কই গেলে? তারেও আমি তুকাইয়া পাই না, কও চাইন। কিতা অইছে? কিতা অইতো? সারাদিন খালি মোবাইল আতো লইয়া চললে অইবো নি, হি? আশপাশ কে কে কই যাইরা না যাইরা, বাড়িত কে আইরা না যাইরা, ইতার কিতা খবর রাখা লাগে না? না, কিতা অইছে কউক্কা? কিতা অইতো আবার? তো দুলাভাই কই? অনো তাইন বাজারো মনে হয় গেছইন একটু। বাজারো গেছইন একটু, অখান কইলে অইবো? হে, বাজারো গিয়া যে গফ করাত লাগি যায়, ইখান তুই বুঝস না? হে? আচ্ছা, আচ্ছা, আমি অখন গিয়া ঠান্ডা আনলাম। জি না, জি না, এখন তুমারে পাঠাইবো, তুমিও বাজারো গিয়া বই থাকবায়, বাজারো গিয়া। ফোন দে। আচ্ছা, দিয়া, দিয়া। আফা রে, ওই দেখো, দুঃখিত দেখায়। ফোন যে যাইতো না, দুঃখিত যে কইবো, ইখান আমি বালা করি জানি। তোর দুলাভাই একটা খাইছলত, বাড়িত থাকি বারইলেউ ফোনটা বন্ধ করিলাই। আচ্ছা, তুমি টেনশন না, আমি যাইয়া, গিয়া বাইরে লইয়া। যা, তাড়াতাড়ি যা। যাই, যাই, যাই। গিয়া আবার নাই অই যাইস না। না, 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 না। কি এক মুসিবতো পড়লাম আমি, ইটা কুনু কথা অইলো নি, কও চাইন, হি? সারাদিন তার লগে আমি যদি ইলা গেটের গেটের করি, তাইলে আমি সুস্থ থাকমু, হি? আমার আর সুস্থ থাকা অইতো না। ইলা আর কতদিন, কও চাইন, হি? বিরক্ত লাগি গেছে চিল্লাইতে চিল্লাইতে। কিতা গো? তোমরা তাইন বুঝি অগু আইছইন না? না, আইছইন না, তো কিতা অইছে? হুনছিলাম ছোট ভাই হিসাবে যে আগে জুয়া খেলতা। ইতা অভ্যাস রইছে নি না ছাড়িছইন? বড় ভাবি, আমার জামাইর নামে বদনাম তুলতে অইলে 10 বার চিন্তা ভাবনা করিয়া তারপরে মাতিও। মাইনষে এখান কথা কয় না, ডাকর কথা কুনুদিন ফালাইবার নায়। যার যেই অভ্যাস কবু নাহি যায়, আর ঢুলে ঢুল না পাইলে পেটে বাড়ি আয়। আসল কথা কইলাইছি, ছেতে তেলা বাইঙ্গনে এখন ছেত করি ধরছে। জি না, জি না, আপনে যেখান কইরা, ইখান বালা করি উল্লেখ করউক্কা, বুঝাইয়া কউক্কা। আমি কেনে গো বইন বুঝাইয়া কইতাম, কও চাই, আমার কি ঠেকা লাগছে? তুমার জামাই সম্পর্কে কওয়ার দায়িত্বটা তো আমি নিছি নাহি। আর অত যদি তুমার জানার ইচ্ছা থাকে, তে এক কাম করো, একটু গাঁও ঘরো বারো, বারইলে তুমার জামাইর হুনবায় কিচ্ছা কাহিনী, খালি সুনাম আর সুনাম। গুণধর দেওরে যে সুনাম কামাইছইন, অখানতা হুনিয়া আইবায় নিজর কানে। ভাবি, আমি ই সংসারো আওয়ার আগে কিন্তু তুমি আইছো। আমার জামাই যদি বাদ অইয়া থাকে, এই দায়ভার কিন্তু তুমাতানর। কারণ তুমাতানর ব্যর্থতার কারণে আমার জামাই ভালা অইতে পারছে না। সুযোগও লইছো না, সুযোগও দিছো না, বাদ থাকি গেছইন। অইছে গো বইন, জিগাইছলাম করি অপরাধ অইছে, পাপ অইছে, বুঝছো নি? অলা তুমি চিল্লা চিল্লি কররায়। তুমার দুঃখখান দেখিয়া আগুয়াইছলাম, অখন আগুয়াইয়া দেখলাম ইতে বিপরীত অইছে, বুঝছো নি? উফরে পড়ছে। পরর মাত মাতাই বালা নায়, পরর মাত লাত মুরগর, নিজর মাত ভাত খাবর, বুঝছো? অইছে, অইছে, ইখান কইও না, ইতে বিপরীত। কও না কেনে, কাটা ঘাত লবণ ছিটা দেওয়াত আইছো। তুমারে আমার চিনা আছে। ইয়া আল্লাহ, ইয়া আল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। ই জাত মাত তুমার মুখেদি কেমনে আয় গো বইন? আসলেও কিতা জানো নি? অন্তর বালা করো, অন্তর বালা, দুনিয়া বালা, বুঝছো নি? তুমার লগে মাতলে খানোকা গো বইন মাইর করমু, কইবায় কাটা ঘাত নুনর ছিটা দিয়া দিতাম আইছি। তুমার লগে আমার মাতো নাই গো বইন। আসসালামু আলাইকুম, তুমি বালা থাকো, আমি আমার মতো বালা থাকি। যাও, যাও। আমি তো কইছি না গো বইন, আমার মাতো আইয়া মাতো। দরকার কিতা? অত শাইর অইয়া আইয়া মাতার, হে? দরকার কিতা? আমি আমার জামাইরে তুকাই না বা মারাইয়া খাই, ইটা তো তুমার দেখার বিষয় না। মাই গো মাই, কি আইছো না? আমার দুখ দরদ, আমার দুখ দরদ তুমার দেখা লাগতো না। আমি আমার জামাইরে লইয়া যেছাতা করি, তুমারও তো চিন্তা করা লাগতো না। আইজকালকুর দুনিয়াত মাইনষর বালাই করতে নায়। বালা করলে মাইনষে হালা ডাকে, বালাই করলে জ্বালা। জ্বালা তুমার বইতে অইবা একলা একলা। ই একটা কিতা অইলো? চেতি গেলায় দেখি। চেততাম না নি কও চাই, হি? তুমার গুণধর ভাইর ইতিহাস তুলিয়া ধরছিলাম দেখিয়া, তুমার ভাইর বর্ণে তেলে বেগুনে জ্বলিয়া উঠছে, বুঝছো নি? খালি দাউ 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 করি আগুন জ্বলে। অখন ইতা মাতে যাও কেনে, তে বাদ দেও, ইতা মাতিও। হুনো, আমি উচিত মাত মাতি, আমি উচিত মাত ছাড়া মাতি না। আর আমার একটা বদ অভ্যাস, বুঝছো নি? আমার হাছা কথা বারইয়া আইবে। আচ্ছা, বুঝছি আমি উচিত মাত মাতো, সব সময় উচিত মাত মাতিও না। আমি তো তাইরে খারাপ কিছু কইছলাম না, হি? মাইনষে কয় দেখন জ্বালা সয় না, আমি তো দেখিয়া মরছি দুই নয়নে, এর কারণে না মাতিলাই, মাতরামু। আচ্ছা, এক কাম করো, বাদ দেও। তুমার মর্ম তারা বুঝবো নি। খানোকা চিল্লাইয়া তুমার ইজ্জত নষ্ট করিয়া লাভ নাই। আরামে বই থাকো। হুনো রে বা টাকু ভাই, তারা আমার মর্ম বুঝতো কই থাকি? তুমিও তো আইজ পর্যন্ত আমার মর্মখান বুঝলায় না, যার ফলে তো তারা আমারে ইলাখান বেইজ্জত করে, নাইলে তাইন আমারে ইলাখান বেইজ্জত করতো পারে, হে? আমি বুঝছি রে গো, আমি বুঝছি। খানোকা ই ঘরো ঝামেলা করিয়া লাভ আছে নি? বাদ দেও, চিল্লাইও না, বাদ দেও। আমি বুঝি চিল্লাই নি? আমি বাদ দিলাইতাম, হি? নিজর উপরে করলে বুঝলায় না, কি লাম্বা লাম্বা মাতটা তাই মাতছে। হে ঘরো নাই নি, বারইয়া কিচ্ছু কইলো না নি? হে ঘরো নাই দেখিয়াউ তাই একলা একলা মাতের, বারইয়া অত বড় গলা দিয়াউ বারইছলাম, বুঝছো নি? বারইয়া তো আমার বেজা অই গেছে, আমার পাপ অই গেছে বারইয়া। আচ্ছা, বুঝছি রে গো, হুনো, বেশ বাড়াবাড়ি করের, আমিও বুঝরাম। দেও, বাড়তে দেও। এমন ব্যবস্থা অইবো, দেখবায় একবারে চুপ অই যাইবো। আচ্ছা, তুমি কও চাই, তাই একদিনও আমারে বড় ভাবি করিয়া দাম দিছে এ জীবনে? না। হি? না। অখন তুমি কও, আমার জাগাত যদি অন্য কেউ অইতো, তে জীবনেও ইতা মানিয়া নিলো নে, হে? আচ্ছা, হুনো, আমি একটা কথা কই তুমারে। মনো করো 1000 টেকি একটা নোট আমি কুচলাই মুচলাইয়া মাটির তলে রাখি দিলাম। তুমারে কইলাম, "ওগু বার করিয়া আনতায়", তুমি আনলায়। ইগু কিতা 1000 টেকা থাকি কমবো নি? না। কমতো নায়। সত্য বুঝছো, কমতো নায়। তুমি অউ 1000 নোটর লাখান। তারা যত মাতুক না, তুমার মর্ম কমতো কেনে? তুমি যে জাগাত আছো, অউ জাগাত থাকবায়। অয়, ইখান তো মুখে মুখে কইরায়, বুঝছো নি? কিন্তু অন্তরে অন্তরে কাম করে তো হুরু ভাইর বউর কথা, যখন অর খালি, বুঝছো নি? আমারে বুঝানি লাগতো নায়। অউ যে মাইনষে সান্ত্বনা পুরস্কার দেয়, অলাখান তুমি আমারে সান্ত্বনা পুরস্কার একটা দিলাইলায় মুখ দি কইয়া, আর মনো করলায় যে বউ শান্তি, অখন আমিও শান্তি। কে দেখো, আনা কামে মাতিও না। আনা কামে মাতরে ফেসাইয়া খানোকা লম্বা করিও না। ইনো অউ হুরু ভাইর বউর কথা তুলিয়া, তুমি আসলে কিতা থাকি কিতা যে মাতো নিজেও বুঝো না। অয়, আমি তো খালি আনা কামে ফেসাইয়া লম্বা করি, বুঝছো নি? আমি কুনতা মাতলেও কিন্তু ফেস ধরো, কুনতা মাতলেও ফেস ধরো, আমি মনো করি বুঝি না, না নি? কাকে বুঝাও? রাখো তাই। ও দেখো, সাইনুর ভুলি গেছি। আমার তো একটা জরুরি কাম বারই গেছে। ও, অখন তুমার জরুরি কাম লাগি গেছে নি, অখন বারইয়া যাওয়া লাগবো। দেখি, হরতে হরো, আমি। যাও, যাও, কামর মাত, অখন মাতিলাম, অখন তো তরকারি মাত মাতরাম, ইখান সহ্য অইতো নায়। না। ওই। একটা জরুরি কাম আছে। ওই, অখন কুনু মতে বারইয়া যাও। আইলাম, দেরি অইতো নায় আমার। তুমি কেন তো আমি বুঝলাম। সারা জীবনে তো হুনলাম আইরাম, আইরাম, দেরি অইতো নায়, বুঝছো নি? কুনু মাত তরকারি মাতলেও তুমার কামর দরিয়া। করিলাই। কুনু মাত মাততামও পারি না তুমার, ওই তো কাছে এই ধরে হাতে মোবাইল টিপারা, ইতা কররা, ইতা কররা, হি? দেখরায়নি, দেখরায়নি, ভাই বউরে দি বেইজ্জত করার লগে লগে তাইন আমার কথাত পাত্তা দেইন না। আচ্ছা, বুঝলাম, জাগা জমি আপনারে বেচতা, কাগজপত্র সবটা ঠিক আছে। পরে যদি আপনার ভাই কুনতা কয়? ভাই আবার কিতা কইতো? ইগু আমার বাপর খালি জাগা। আমার জাগা বেচি না গাঙ্গো ফালাই দেই, ভাইয়ে কিতা কইতো? হুনুক্কা অইছে। আপনে যদি আমার জাগার ন্যায্য দাম দিতা পারইন, তে জাগা আপনারে আমি দিলাইলাম। আপনে নেউক্কা। আচ্ছা ভাইসাব, তে আমারে দুইটা দিন সময় দেও, আমি মরিলর লগে বুঝিলাই, বুঝিয়া আমি আপনারে জানাইরাম। মরিলর লগে বুঝার কিতা? আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। ভালা আছইন নি? অয়, ভালা আছি। ইসমাইল, তুমি ভালা আছো নি? জি, আলহামদুলিল্লাহ, ভালা আছি। ভাইসাব, একটা কথা কই, মনো কিচ্ছু নিবা না। রক্ত কাটলেও দুই ভাগ অয় না, কিন্তু আপনারা দুই ভাগ অইলা কিলা? ইসমাইল, তুমি কিতা কইরায়? আমি তো কিচ্ছু বুঝরাম না। হ্যাঁ, ই যে রক্ত দুই ভাগ অয় না, আমরা দুই ভাগ অইগেছি, ইতা খবর পাও কই বা? তুমি ইখান হুনাইয়া আমারে মনো করি দিলাইলায়, অউ যে ডাকর এখান কথা আছে না নি, যার বিয়া তার খবর নাই, আর পাড়াপড়শির ঘুম নাই। আচ্ছা, কও চাইন, ইতা খবর পাইলায় কই তুমি? ভাই, আপনারা যদি খবর তৈরি করইন, আমরা তো পাওয়া কুনু বিষয়ও নায়। অউ দেখি আইলাম আপনার ছোট ভাইয়ে দোকানো জাগা বেচার মাত মাতরা। আরকজন উঠিয়া কইলা, "তুমার বড় ভাইর সম্মতি আছে নি?" তাইন উঠিয়া কইন, "আমার বড় ভাইরে আমি মানিও নি না।" অউ আমি জিগাইলাম, "আপনারার মাঝে কুনু ঝামেলা অইছে নি?" আমার ছোট ভাইয়ে জাগা বেচতো? জি অয়। কার গেছে বেচতো? কার কাছে আমি জানি না। হেঙ্গেও যাইন, বেঙ্গেও যাইন, হইয়া ফুটে তাইনও যাইন। আমার ছোট ভাইও দেখরাম উজাই গেছে। আচ্ছা দেখি, জাগা তো আমরার। জি। আমার অনুমতি ছাড়া তো আর জাগা বেচতো পারতো নায়। আচ্ছা, হিবাজু আমি দেখমু নে কিলা কিতা করা যায়। কিন্তু হুনো, আমি ই ব্যাপারে দেখরাম কিতা করা যায়। তুমি আর কেউর লগে ইতা মাতিও না, ঠিক আছে নি? ঠিক আছে ভাই, আমি ইতা কেউর লগে মাতাত নায়, কারণ আমার কত কাম আছে। অয়, অয়, তুমার যে কিতা কাম আছে গ্রামর মানষর, ইতা তো আমি ভালা করিউ জানি। কার ঘরো কিতা অইলো, কার কুন দুই ভাইয়ে ঝগড়া লাগলো, অতা খবরর পিছে উঠতো থাকো। আচ্ছা, যাই হউক, ইতা তো আর মাতিয়া লাভ নাই। তুমি, আমি যেখান কইলাম তুমারে, ই ব্যাপারে কেউর লগে কিচ্ছু মাতিও না, ইগু আমি দেখরাম। আচ্ছা, ঠিক আছে ভাই। ওকে, যাও। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার লাগি আমার অত মাত হুনা লাগে। নাইলে কেউ সাহস আছে না, ক্ষমতা আছে না। আফা, ও দুলাভাইরে লই আইছি। এই, কই থাকি লই আইছস? ও তো, বাজারো আড্ডা দেওয়াত আছলা। আড্ডা দেওয়াত আছলা? এই, তুই ইনো বই থাকা কেনে? যা ভিতরে যা। যাই, যাই, বাবা। যে গরম। কিতা? কই আছলা আপনে? জুয়া খেলাত নি? এ আনু, তোর বইনরে কইয়া যাবে, আমি কুনু বাজে আড্ডাত আছলাম না। এরে, তুমি আমার আপন বউ অইয়া যদি 36 বছরর পুরানা কাহিনী টানিয়া বার করো, তে আশপাশ মানষে আমারে কিতা কইবো? ও ঠাকুর, আমি তুমার 36 বছরর আগর কাহিনী টানিয়া বার কররাম না, তুমার আপনজন মানষেউ কইছে আমারে, নাইলে আমি ইতা তথ্য কই পাইতাম, হে? বুঝতাম পারছি, বুঝতাম পারছি, তুমারে ইতা তথ্য কে দিবো। মনু মিয়ার বদনাম কউরা একজনউ আছইন, মনু মিয়ার মার ঘরর ভাইর বউ। তারা ছাড়া আমার বদনাম আর কে কইবো, কও চাই? অতীতে যদি ইলা আকাম কুকাম করিয়া থাকো, তাইলে খালি ভাইর বউয়ে না, অত্র এলাকার মানষেও মাতামাতি করবা, হে? বিয়ার আগে হুনলাম, কত সৎ, খেত খামারি করিয়া বুঝি মা বাপর ধন সম্পত্তি জুড়াইয়া রাখছো, অউ নি তার সততা, হে? ছি, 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 ছি। আমার কপালো আমি দুঃখ ডাকিয়া আনলাম। মনো করছিলাম কত সৎ। না, না, ই তো দেখা যায় জুয়াখুর মানষর লগে আমার পুরাটা জিন্দেগি কাটানি লাগবো। হুনো সুভা, তুমি বেখামা কান্দরায়। অউ যে তুমার ভাইয়ে কইয়া গেলো আমি আড্ডাত আছলাম, আমি কুন আড্ডাত আছলাম, কিতার লাগি আছলাম, ইখান যদি তুমি জানতায় পারো, অখন তুমি কান্দা থইয়া তিনটা ফাল দিবায়। ইতা কইও না, ইতা কইও না, ইতা কইয়া আমারে বুঝ দিতে পারতায় না। বিয়ার অত দিন অইগেলো, তুমি এখন পর্যন্ত আমারে কুনু সুখবর দিতে পারলায় না। হে, আর অখন তুমি আমারে আইছো আনা কামে লোভ দেখানি। হগরর ভাবি কত সুন্দর হাসি খুশি থাকইন। মাই গো মাই, কাপড় চোপড় দেখিয়া আলে বুঝা যায় সুখে কত ভরপুর। আর আমি, আমি পুড়া কপালি অলাউ থাকি যাইমু। হুনো শোভা, নিজর জীবনর লগে অন্যর জীবনর তুলনা করিও না, এতে মানুষ অসুখী অয়। আর অউ যে কইলায় আমি তুমারে লোভ দেখাইরাম, লোভ দেখাইরাম না। মনো আছে নি, অউ যে কইছলায় সোনার কথা? সোনা? তুমি কিতা আমার লাগি সোনা লইয়া আইছো না কিতা? হে? আমি বুঝলাম বালা করি, বাউতাবাজি মাত। আনা কামে তুমি আমার কান্দন থামাইতায় করিয়া অখন সোনার কথা কইরায়, হে? ইলা বউত দিন কইছো আমারে, আর বাউতাবাজি মাত মাতিও না। তুমারে আমার চিনা আছে। এ রে শোভা, হুনো, অউ যে তুমার ভাইয়ে কইয়া গেল, আমি বাজারো আড্ডাত আছলাম। আড্ডাত আছলাম ঠিক আছে, তবে কুন আড্ডাত আছলাম জানো নি? কুন আড্ডাত আছলায়? আমার দুই বন্ধু আছে, এরা জাগা সেটেলমেন্টর ব্যাপারে তুমার অউ কেনাবেচা করে আর কি, বুঝছো নি? তো আমি তারার লগে মাতিয়া আমরা যে পুবর বন্দর দুই কিয়ার জাগা কালকে রেজিস্ট্রারি করিয়া দিমু। আর টেকা পাইয়াউ আমি তুমারে 5 ভরি দিয়া গলার আর, কানর, আতর সবতা বানাইয়া দিমু। ও কিতা কইলায়? তুমি আমার লাগি সোনার হার লইবায়? 5 ভরি? ইয়া আল্লাহ রে সোনা, আমি আরো কততা চিন্তা করলাম, হে? আমার গলা খালি, আত খালি। আর তুমি আমার তো খালি মনু মিয়ারে কও বেকামা। মনু মিয়া বেকামা নায়। এখন দেখবায়, এখন দেখবায়, তুমার গলার সোনার হার দেখিয়া কত জনর জ্বলবো। আমি তো চাই জ্বালাইতাম, হে? মানষর মুখ আছে, আমার তো মুখ নাই, আমি তো মাততাম পারি না। কেনে জানো নি? খালি অউ একটু নেওড়া দেখিয়া, যখন আমার গলাত হার আইবো, তখন আর কেউ মাতিয়া পারবায় নি। এ, তুমি বও, তুমার লাগি আমি এক কাপ চা লইয়া আই। বাক্কা দূর থাকি আইছো, আল্লাহ রে সোনা, ঘামি গেছো। যাও, মুখ আত ধুইয়া আও, আমি চা লইয়া আইলাম তুমার লাগি। যাও। দেখলা? ওবা হুনো, যে যেলা তার লগে ওলা ব্যবহার করতে অয়। আর ফুড় হুরু থাকতে বন্ধ করিলাইতে অয়, নইলে ইগু আওর অইযিবো। তুমিও বেচো, তো বুঝবো কত ধানে কত চাউল। জি অয় চেয়ারম্যান সাব, আপনে ঠিকউ কইছইন, আমারও অখানউ করা লাগবো। আসলে আমি আগেও ভুল করিলাইছি। অউ যে ডাকর একটা কথা আছে না নি, বড়র বড় আর ছোটর ছোট। আমি আসলে কুনু খোঁজ খবর না লইয়া আমার ছোট ভাইটারে অউ জাগাত বিয়া দেওয়াইলাইছলাম। সব হন্ডলর গটি তো আমার অউ ছোট ভাইর বউ। আসলে আমার ছোট ভাই ইলা আছইন না, বুঝছইন নি? সব বেড়াছেড়াটা লাগাইছে তার বউয়ে। যাউক, কিন্তু আপনে যে কইরা জাগা বেচতাম, অয় জাগা আমিও বেচিলাইতাম, আমি রাজি। আর নাইলে আমার ঘরো গন্ডগোল লাগি যাইবো। তুমি গিয়া জাগা বেচার ব্যবস্থা করো, গ্রাহক আমি ব্যবস্থা করিয়া দিমু। তুমার ভাইয়ে যুদি পরে আইয়া এসে আমার লগে গেঞ্জাম করে। ই কিতা কইন চেয়ারম্যান সাব? আমার ভাইয়ে গেঞ্জাম করতো কেনে? হে তার বউর কথায় জাগা বেচিছে। জাগা বেচিয়া কিতা করবো? জাগা এক টুকরা বেচিছে, অউ পয়সা লইবো গিয়া বউরে সোনা দানা কিনিয়া দিবো, এমনে এমনে খরচ করবো। ই কথা যখন আমার বউর কানো যাইবো, তখন তো আমার বউয়ে আমারে রাখবো নি কইন চাই। হে তো তার বউর কথায় জাগা বেচিছে, আমি আমার ইচ্ছায় জাগা বেচরাম। আপনে গ্রাহকর ব্যবস্থা করউক্কা। তাইলে আমি অখন উঠি চেয়ারম্যান সাব। ঠিক আছে, উঠো। খালি তুমার ভাইরে সামাল। আর পরে যেন আমার লগে গেঞ্জাম না করে। আপনে ইটা লইয়া কুনু চিন্তা করইন না যেন, আমি আছি তো। গ্রাহকর ব্যবস্থা আমি কররাম, যাউক্কা। জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার পক্ষে আর সম্ভব না। এরে হুনো, হুনো, তুমি যত তাড়াতাড়ি পারো ই বাড়ি ইখান বেচো। বেচিয়া আমরার লাগি টাউনো বাসা লও। আমার পক্ষে ইনো সম্ভব না, তারার লগে আমি থাকতাম পারতাম না। কিতা অইলো? ই আখতা ধরিয়া তুমি উত্তেজিত অইগেলায় কেনে? উত্তেজিত অইতাম কিতার লাগি? তুমি বুঝো না? হে, ই ঘরর মাঝে কিতা আমি শান্তিতে আছি নি? কিতা মনো করো? ই বাড়িত আমার শান্তি আছে, সুখ আছে? না, না, ই বাড়িত আমি থাকতে পারতাম না, কাউয়া খেসখেস করতাম। তুমারে আমি কইলাম, তুমি টাউনো বাসা লও, আমি টাউনো বাসা যাইমুগি। ইতা পরিবেশো আমার থাকা সম্ভব নায় রে বাবা রে বাবা। আরে বাবা রে, আখতা ধরি তুমার কিতা অইলো? ও, বুঝছি। অউ পাকনিয়ে মনো অয় তুমারে কুন্তা কইছে। ইতা কিতা নয়া কুন্তা নি, হি? প্রত্যেক দিনও তো তাইন আমারে একটা না একটা কুচানিত থাকইন। এরে হুনো, আজকে যে কথা কইছইন, ইটা আমি বরদাস্ত করতে পারছি না। কত বড় কথা কইছইন। তানর জামাইয়ে বুঝি শিক্ষার আলো দিয়া, তানর সয় সম্পত্তি যা আছে, সবতা সেমকিয়া রাখছইন। ইটা কিতা, হে? আর তুমি কিতা করছো? তুমি ছোট অইয়া বুঝি কিচ্ছু করছো না, খালি হারা জীবন বুঝি খেত কামারি করছো, কৃষি কামারি করছো। কুনু শিক্ষা দীক্ষা কিচ্ছু নাই, হারা জীবন জুয়া খেলিয়া গেছো। জামাইর ইলা বদনাম হুনিয়া কুনু বউ ঠিক থাকতে পারবো নি। তুমি কও চাই, হি? খালি আমার বাপ মায় লেখাপড়া দিয়া আমারে শিক্ষিত বানাইয়া তুলছইন, নাইলে ইতা কথার জবাব আমিও দিলাম অনে। বিয়াদবি কারে কয়, কত প্রকার কি কি আমিও দেখাইয়া দিলাম অনে। মাতরাম না খালি কুন্তা, হে? কিন্তু ইলা চুপ থাকতে আমি পারতাম না। দেখো, আমি কুনু ঝামেলা চাই না। আমি চাই তুমি ই বসত বাড়ি ছাড়ো, ছাড়িয়া টাউনো আও, আমরা বাড়ি বানাইয়া অনো থাকমু। হুনো, হুনো শোভা, তুমি তাইন ই বাড়ির মাঝে ঝামেলা করিও না। আমি ইতা ঝামেলা পছন্দ করি না, আর ইতা ঝামেলা আমার ভালাও লাগে না। হুনো, ইনো কুরুক্ষেত্র না করিয়া আমি বড়টার লগে যুদ্ধ করমু ময়দানো, আমার যুদ্ধ অইবো ময়দানো বড়গুর লগে। হুনো, আমি তুমারে লইয়া ঘরখানতার মাঝে শান্তিতে থাকতাম চাই। শান্তিতে থাকতায় কিলান? কও চাইন, আমার মনো যদি শান্তি না থাকে, আমি তুমারে কিলা শান্তিতে রাখমু? কও চাইন, তুমি যাওগি হারাদিন বাইরে বারইয়া, ঘরর কুনু চিন্তা নাই। ঘরো যে আমারে বিটিয়ে কতটা মাত মাতে, সে হুনো নি তুমি? একবার তো হুনো না তো। ইনো তুমি কথা শুনতে পারলায় না অনে। সব কথা কানো লইয়া। হুনো শোভা, অউ যে প্রতিদিন 10-12 জন ভিখারি আইয়া ভিক্ষা দেও, ভিক্ষা দেও করে, তুমি কিতা সবর কথা হুনো নি? হয়তো দুই একজনর কথা হুনো, চাউল চাইরটা দেও, বাদে বিদায় করি দেও। অলাখান মনো করিলাও, আমরার লাগা ঘরো এক ভিখারি আছে, 10 কথা কইবো, তুমি 10 কথা হুনিও না, এক কথা হুনিও, হুনিয়া সবর করি আইয়া ঘরো বই থাকিও। তুমি অইলায় মনু মিয়ার বউ, তুমারে ইতা মানায় না। ওই, তুমি ঠিক কথা কইছো। আমি তো চাইলেও মানষর লাখান খারাপ ব্যবহার করতাম পারি না, কারণ আমি ভদ্র ফ্যামিলির ফুড়ি। আমার মা বাবায় আমারে আদব কায়দা হিকাইছইন। হুনো, আমি জানি জামাইর কথা অমান্য করা ঠিক নায়। মানষর লাখান তো আর নায় আমরা, জামাইর উপরেদি মাতিলাই, বেয়াদবি করিলাই। আমি আমার জামাইরে সম্মান করি, এর লাগিউ কইরাম, আমি তুমার কথা হুনিয়া আমি আর কিচ্ছু মাততাম না। কিন্তু তারপরেও তো বুঝো না নি, মনে তো আর মানে না। দুশমনে যদি দুশমনি করে, সহ্য তো আর অয় না। দূর, অখন মুখখান বন্ধ কর। অখন আমরার মাত মাতি, ইতা মাত বাদ দেও। ই কিতা? তুমার গলা গলা দেখি কিতা খালি, গয়না ইগুন ফিন্দলায় না নি? ফিনছি না, নজর লাগি যাইবো। ঠেমকাইয়া রাখছি, বুঝছো নি? টাউনো গেলে ফিন্দিমু, মানষে দেখবো না। ইনো যদি ফিন্দি, বুঝো না নি, কানাঘুষা করবো, এর লাগি আর ফিনছি না। আচ্ছা, ভালা করছো। গোলাপজান, ও গোলাপজান, কই গো আমার গোলাপ? ওই নো, কিতা লাগি? আমার লাগি এক গ্লাস পানি লইয়া আও চাইন। ইস, আচ্ছা, আনলাম। গরমে একেবারে অবস্থা খারাপ, বুঝছো নি? উফ। এরে, তুমি আইছো ভালা অইছে, আমি বার চাইরাম। তুমারে এখান কথা কইতাম, মনুয়ে তার বউরে এত সোনা কই থাকি আনিয়া দিলো, হে? একটু খুঁজ খবর লইয়া দেখো না নি। মনুয়ে নি তলে তলে কাম ঘটাইলা, বাড়ি ঘর হকলতা বেচিলা নি, কেন একটু খুঁজ লইতায় না নি? তুই হানো কামাত না। ইগে ঠিক মতো দস্তখত দিতে পারে না, বাড়ি ঘর বেচবো কিলা? ও বা ঠাকুর, তুমি তো দেখিয়া দুনিয়াত নাই, অখনকুর দুনিয়ার মাঝে আবার দস্তখত নিজে দেওয়া লাগে নি? দালালে করে 2-4 হাজার খাওয়াইলে এমনে দৌড়ি দৌড়িয়া দস্তখত দিব, বুঝছো নি? রাখো, রাখো, বেখাবা মাথা দিও, দেখি পানি দাও, পানি দাও, আগে পানি খাই। ধরো, ধরো খাও, এরে হুনো, আমি তুমারে কইরামু, তুমি বালা করি পাত্তাটা লাগাও, হেষে কিন্তু আমও যাইবো, ছালাও যাইবো, হেষে আর পস্তাইয়া তুমি কুনু কুলি কুনার পাইতায় নায়। হুনো, আমি কই তুমারে, হে যদি জাগা জমি বেচেও, তার বাটর গুন বেচবো, আমার গুন তো আর বেচতো নায়। আর যদি আমার গুন বেচিলাইলান, তে তো আমি কেস করমু, ই সুযোগ তো আছে। তুমি ইতা লইয়া চিন্তা করো না। কেস তো হেষে করতায়, আগে থাকি খুঁজ খবর লাগানি লাগবো, জানো নি? তার বউরে যত সোনা গয়না আনিয়া দিছে, তাই আমারে দেখলে যে মুড়ামুড়ি, যে মানে দুমদুমি, তামতামি করিয়া চলের, মানে মনো অয় না জানি কি জাত জমিদারর ফুড়ি আইছে। তুমি একটু চউখ একটু রাখো না কেনে তারার বায়। আমি চউখ রাখরাম, সোনা দিলাইছে এর লাগি তুমার জ্বলের, অউ তো। আমি তুমারে দিমু। কিতা কইলা? না, না, অন্যর জিনিস দেখে জ্বলতো কেনে তুমার? আমার তুমার তো আছে, দিমু তুমারে, ওরে আমার জ্বলতো কেনে? ওই তুমি আমারে দিবা, খালি তো দিরাই হারা জীবন। না, তুমি কথাটারে অন্যভাবে নিও না। আমি কইছি যে তুমি অন্য একটু জিনিস দেখে জ্বলাইতায়। জ্বলবো তারা, তুমারে কিনিয়া দিমু যখন, তখন তারা জ্বলবো। আর হুনো, হুনো, এক কাম করো। আমার এখান কথা হুনো, তুমি ইলাখান আমার সামনে মাতবায় না, ভিতরে মারিয়া সোনা বন্ধু বেজার অইও না, আমারে ইঙ্গিত দিয়া কথা কইও। না, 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 তুমি ভুল বুঝিও না, আমি তুমারে কথাটা ইলান কইছি না। হুনো, আমি একটা কথা কই তুমারে, হুনো, ঘরর ভিতরে বেজালটা করিও না। বেজাল ঘরর ভিতরে, ঘরটা শান্তি রাখো, ঘর শান্তি রাখো, বাইরে করমু যা করার। আমার উপরে বিশ্বাস রাখো, আমার ছোট ভাই করি আমি তারে ছাড়ি দিমু নি? না, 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 কুনু সময়ও না। আমি তারে বালা করি দেখিয়া ছাড়মু। তুমি ঘরো বেজাল করিও না, ঘরটারে আর একটু শান্তিতে থাকতে দেও, যাতে শান্তিতে ঘুমাইতাম পারি। আমি দরকারি মাত মাতরাম, এতে তুমার অশান্তি অই যার নি, আমি ঘরো বেজাল করতাম, তুমারে শান্তি দিলাম না। তুমি বেজাল কররায়, ইখান কইছি না তো। এই যে তার বউ, ইগু তো আসলেউ বেজালি, আমি জানি তো, হেউকে বেজাল করবো, তুমি কিচ্ছু মাতিও না। ও, জাগাত আইছো নি? ঘুরি ফিরি তো জাগাত আও, আমার কথা হুনো, কিন্তু বউত ঘুরিয়া ঘুরিয়া আইয়া এর বাদে হুনো। না। ওই দেখিও, দেখবায় হে তলে তলে কারবার করিলাইছে, হেশে তুমি গাউয়াজ গ্রামাজ করিয়া লাভ অইতো না, কারণ তুমি ইতা চিন্তা করিও না, পারতো না। আমার খেয়াল আছে না নি? পারতো না কেনে, যে শিয়ানা বউ দেখছো নি, বউ ইতা পড়াই দিছে। শিয়ানা বউ, কিতা তনে কিতা মাতো। ওই, তুমার খালি মুখে মুখে বরম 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 বরম, কামর কাম এখান কুনুদিন করতে দেখলাম না। তুমি দেখো, আমি কিতা করি দেখো, আমার উপরে বিশ্বাস রাখো, ঠিক আছে? আচ্ছা, আচ্ছা, দেখো না তুমি কিতা করো। অখানতা অইলো কি রিকোয়েস্ট যে ঘরর ভিতরে বেজালটা করিও না, সব বেজাল করমু আমরা বাইরে। ও দেখো, তুমার এখান কথা কই। আমি তুমারে কইছি না তো, তুমার উপরে নয় এখানে কথা। আচ্ছা, এক কাম করো, হুনো, পেটর ভুকে উঠে একেবারে মরি যাইরাম। যাও, যাও, বাদ দেও, ধরো। ওই, ও, আর উসলত নাই, উসলত, অখন আমি যে মাতিলাইরাম, আচ্ছা, মা, মনে করে, বাদ দেও, মানে। তুমার ভাই অইলো মেন্দা বিলাই, হর খাইবার জন, তারে দেখলে বুঝা যায়, বাটা মাছ উল্টাইয়া খাইতো পারে না, তাইও। সব কথা ঠিক, তুমার সব কথা ঠিক, আমারে আগে বাদ দেও, বাদ ছাড়া আমি বইতাম পারবো না। হুনো, এই সংসারে সমান সমান অধিকার আমার আছে, তাইর আছে, তখন তাকে বুঝ খবর লইবায়, লইয়া এগুলার ভাগ বাটোয়ারা দরকার লাগে করবায়। লইমু। বুঝছো নি? লইমু। আর এক সংসারে খাওয়া অইতো না, লইরা মাও খাওয়াই, আমি তো মাতিলাইরাম, কোনটা গাইছো না তুমার। আচ্ছা, যাও, আইরাম, আইরাম। হায় রে আল্লাহ, ই কুন বিপদো পড়লাম? ঘরো শান্তি চাই, কিন্তু শান্তিটা থাকে না, খালি ঝামেলা। মনু মিয়া নি বা? জি ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইতা কিতা হুনলাম বা? চেয়ারম্যান সাব, বুঝলাম না, কিতা হুনছইন? জাগা বুলে বেচতায়। আমি চেয়ারম্যান, আমি কিচ্ছু হুনলাম না, জানলাম না, বিষয় কিতা? আমি বালা গ্রাহক পাই দিছি, এরলাগি আর আপনারে সাতাইরাম না। বেচারায় কিন্তু আমারে আপনার ন্যায্য মূল্যও দেয়। ও, বুঝছি, তুমার ভাইও আইছলা আমার গেছে জাগা বেচার লাগি। কিতা কইলা চেয়ারম্যান সাব? জাগা বেচার লাগি? ই জাগাত তো আমারও অধিকার আছে, আমার অনুমতি ছাড়া তাইন জাগা বেচবা কিলা? ও, অখানো আমি রে তুমার ভাইরে না করিয়া দিছি, কইছি গিয়া জিকাও তুমার ভাইর মত আছে নি। ইখান জিগাইছলা নি? তাইন কিতা কইলা? জিকার করছলাম বা, ই কথা তো আমলও নিছইন না। যাউক, ইতা বাদ দেও। তুমার জাগা বেচতায় বেচো, তুমার বাপর জাগা বেচতায়, অসুবিধা কিতা? যেনো বালা দাম পাও অনো বেচো। তবে এখান কথা রে ভাই, তুমি আতারে ফাতারে জাগা জমিনগুন বেচিও না, আমার কাছে বেচো, আমি তুমারে ন্যায্য দাম দিমু, জাগাও তুমার গাউত রইবো। ই বারা মানষর টাইন কেনে বেচতায়, বারা বেটার কাছে। দেখি চেয়ারম্যান সাব, চিন্তা করি দেখমুনে। তবে আপনারে একটা কথা কই, ভাই হিসাবে যদি জাগা বেচতা চায়, তা আপনে কিন্তু কিনবা না। না, কারণ না। ই জাগার উপরে আমার হক, আমি যদি অনুমতি না দেই, তাইন জাগা বেচতা পারতা না। তবে একটা কথা, আপনে ভুলেও তান কাছ থাকি জাগা লইবা না। আর যদি লইন আর কুনু বেজাল অয়, তে আমারে দুষতা পারতা না। যাই জি, আসসালামু আলাইকুম। আচ্ছা, বাহ। ও মাই, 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 মাই। অউ অবস্থা চলের নি তারার সংসারো? অতার লাগিউ মাইনষে কয় রে ভাই, ভাই বড় ধন, রক্তের বাঁধন। যদিও পৃথক হয় নারীর কারণ। কেনে মূল কারণ নারী। তারপরেও তুমি একটা পরীক্ষা করতায় পারো। ধীরে ধীরে নি ঠান্ডা, তারা দুইও ভাইর প্রতি দুইও ভাইর মায়া, মহব্বত, ভালোবাসা আগের মতো আছে কি না, ইগু পরীক্ষা করার একটা বুদ্ধি তুমারে কিন্তু আমি দিতাম পারি। কিলা, কিলা, মানে কিলা পরীক্ষা করা যায়? তুমি এক কাম করবা, অখন অউ দৌড়িমারা যাওগি মনু ভাইর গেছে। এই। মনু ভাইরে গিয়া তুমি কও, তুমার ভাইরে এক বেটায় বাড়ি মাইরা তাল গাছর নিচে ফালাইয়া তো রাখছে। তে বাদে বেড়া লাগবো তো? বেড়া লাগতো না। তুমি দেখো মনু ভাই অউ কথা হুনার পরে খুশি অয় না বেজার অয়, ভাইর লাগি দৌড় মাইরা যায় না জাগাত বই রয়। আচ্ছা, আচ্ছা। তার বাদে তুমি অউ একই খবর তুমি দিবায় আমরার জুনু ভাই। এই। জুনু ভাইরে গিয়া কইবায়, তুমার ভাই মনু মিয়ারে আমরার গাঁও তাল গাছর নিচে এক বাড়ি মাইরা কে ফালাইয়া থইয়া গেছে। তখন তুমি দেখবায় ভাইয়ে কিতা করইন। ই কথাটা হুনার পরে পরে অউ তাইন তো অবশ্যই একটা অঙ্গভঙ্গি তুমি দেখতা পারবায়। তাইনর মুখের ভাষা, চউখর ভাষা তুমি কিন্তু বুঝতা পারবায়। বুঝতাম পারবো। তুমি দেখবায় তাইন কি জাগাত বওয়াত থাকইন না ভাইর খবর দুঃসংবাদটা হুনেউ দৌড় মারইন। যদি দেখো ভাইর দুঃসংবাদটা হুনেউ দৌড় মারইন, বুঝবা ভাইর লাগি টান রই গেছে। ই টান কুনু সময় যাইতো নায়। ইটা অখান থাকি আইছে। রক্তের বন্ধন, বুঝছো নি? কুনু দিনও হয় না। কিতা? আমি অখনো যাই না। অখনো তুমি যাও। এরে বন্ধু, উলি করিও না, ধীরে ধীরে নি ঠান্ডা যাও, নি ঠান্ডা যাও। ইয়াল্লা, উলি করিস না রে গুলজার। ধীরে ধীরে, ধীরে ধীরে যাও। দেখো বা শুনা, হ্যাঁ? ভাইয়ে ভাইয়ে কররা হাকরা হাক। কি এক জমানা আইলো। বাজিদার, খাড়া, খাড়া, খাড়া। অত ব্যবসা নিয়া কই দৌড়ো? ভাই, তুমার কান্দে তো যাওয়াত আছলাম। তুমার বড় ভাই যে, তানরে কেবা কারা মারিয়া তালগাছর নিচে ফালাইয়া রাখি দিছে। ই কিতা কইলে রে গুলজার? অয়, অয়। ও ভাইসাব, ভাইসাব রে ও। ভাইসাব, ভাইসাব, ও বউক্কা, ভাইসাব, ও বউক্কা। কিতা অইছে, কিতা অইছে? ই বেহুশর লাখান দৌড়িরে কেনে? আমি আপনার অনো যাওয়াত আছলাম। হ্যাঁ। আপনার ছোট ভাই যে মনু ভাই, হ্যাঁ। মনু ভাইরে কেবা কারা মারিয়া তালগাছর নিচে ফালাইয়া রাখি দিছে। ই কিতা কস বে? অয়। হ্যাঁ? তালগাছর নিচে। আমার লগে আমার ভাইর বেড়া লাগতো পারে। এর লাগি পরর মানষে আমার ভাইরে মারতো। কুনানো, কুনানো? উত্তর পাড়া তালগাছর নিচে। কে মারছে বে? কে মারছে? আমারে সকাল ক। দেখছি না ভাইসাব। যা, যা, আয়, আমার লগে আয়, আমার লগে আয়, সকালে। জি না, আপনে যাউক্কা, আমি আইরাম, আমি আর আচ্ছা, যা, যা। কই আই, যা। কই আই মানষরে। যাউক্কা, দৌড়িয়া যাউক্কা। ভাইরে মারিয়া তালগাছর নিচে ফালাইয়া রাখি দিছে। রুশে যাউক্কা। ভাইসাব, তুমি? আমারে নু গুলজারে কইলো, তুমারে কে মারিয়া অনো তালগাছর তলে ফালাইয়া রাখিছে। ই কিতা কস? গুলজারে তো আমারেও কইলো, তোরে কিগে মারিয়া মাথা ফাটাইয়া তালগাছর নিচে ফালাইয়া রাখি দিছে। ও কিতা কও তুমি? হ্যাঁ? না, না। গুলজারে ইটা কেনে করলো আমরার লগে? আমিও তো কুন্তা বুঝরাম না। আমিও তো কুন্তা বুঝরাম না। হুনো, দেখ রে ভাই, আসলে তুই আমি ঠিক আছি, আমরা পুরা ঠিক আছি। এই মানুষগুলায়, অউ মানুষগুলায় আসলে বিভিন্ন কথা কইয়া তোর আর আমার মাঝে লাগাইছে। আসলে আমরার ভিতরে কিচ্ছু নাই, আমরা দুইজন পুরা ঠিক আছি রে ভাই। হাছা কথা কইছো ভাই, আমরা অতদিন ভুল পথে চলছি ভাই। আমরা একজনে আরকজনরে, মনু, আজকে থাকি আর আমরা একটা মানষর কথা হুনতাম নায়, আমরা এক লগে চলমু, ঠিক আছে? জি ভাইসাব।